ข้างบนสองแถว แบบนี้ ข้างล่างนี่สองแถว ต่อพุ้นไปกะสองแถวเหมือนกัน เพราะว่าหมู่พระเฮามีทั้งเบิด เณรมีทั้งเบิดเท่าใด ลงมาให้เบิดนะ มาให้เบิดเลย บนนี่สองแถว เริ่มไป ล่างกะสองแถว นับกระเบื้องหนึ่ง สอง นั่นแผ่นที่สามลงไป ตัวนั้นก็ติดสั้นพุ้นเลย หลวงพ่ออยู่กลาง อยู่กลางพุ้น หลวงพ่อสิอยู่กลาง นั่นแหละ ที่เหลือก็สองแถวเรียงไป สองแถวแบบนั้น นั่นแหละ ถ้ามันก็เลือกไหลมาพี้ นี่ก็เริ่มจากนี่แหละ ส่วนอาหารเฮาก็ลงไปเอาอยู่พุ้นเหมือนเดิม อาหารเขาเจ้าสิจัดวางพุ้น บ่ได้ทูดถาดดอก ทูดบ่าย 3 จักสิได้กินบ่ได้กิน สิได้ทูดถาด ทูดถาดว่า นั่นแหละ วันอุลลัมพนสูตร ที่จริงเป็นพระสูตรที่พุทธเจ้าตรัสซื่อๆดอก คำว่าอุลลัมพนสูตร เรื่องของพระโมคคัลลาช่วยมารดาพ้นนรก พระโมคคัลลา พระสารีบุตรนะ เป็นต้นฉบับ เป็นแบบอย่างที่หนึ่ง บ่แม่นแต่พระโมคคัลลาที่มีฤทธิ์ผู้เดียวดอก พระสารีบุตรก็มีคือกันนั่นแหละ นั่นแหละ เป็นที่มา ซึ่งเป็นวันสำคัญมากๆเลย แต่ว่าคนให้ความสำคัญบ่เด้อ การทำบุญอุทิศหามารดาและบิดานี่ ได้ตลอดเจ็ดชั่วโคตร บ่แม่นเฮามีแม่ผู้เดียวในชาตินี้เด้ เฮามีมามาก มานาน มาหลายคักแล้ว มารดาบิดาของเฮาเอง ที่เคยทำกรรมร่วมกัน มีจิตเจตนาสมรู้ร่วมคิดกันมา เกิดกลายเป็นกรรมเป็นเผ่าพันธุ์ ก็เกิดมาเป็นพ่อเป็นแม่เป็นลูกกัน นั่นแหละ จึงเป็นวันที่สำคัญมากๆเลย ถึงว่าในพระไตรปิฎกก็มีอยู่แล้ว แม้ขนาดหนังซีรีส์ของพระพุทธเจ้าก็มีคือกัน แต่ว่าคนกลับบ่เห็นความสำคัญนะ การทำบุญอุทิศหามารดาและบิดา ส่วนมากเฮาเคยเฮ็ดสืบต่อกันมาตามประเพณีแนวใดก็เฮ็ดไปแนวนั้นเด้ โดยบ่รู้เนื้อรู้ตัวได้ว่าเจ้าของทำไปแล้วนี่ ทำบุญอุทิศหานี่ หามารดาบิดา ปู่ย่าตายายไผพร้อมนั่นแหละ จักเขาสิได้หรือบ่ได้ไม่รู้ แต่ว่าได้กระทำสืบต่อกันมา แบบผู้เฒ่าผู้แก่พาเฮ็ด เฮ็ดไป พระสงฆ์องค์เจ้าบ่ได้ศึกษา บ่ได้ฝึกหัด เฮ็ดไปนำกัน นำไทบ้านไทเมือง และจั่งว่า จักมันสูญหายไปแต่ยามใดล่ะ แต่ว่าเฮานั่นรื้อฟื้นขึ้นมา ถ้าผู้ใดอยากสืบค้นก็ไปอ่านเบิ่งในพระไตรปิฎก จักเล่มใดละ จื่อบ่ได้ละ นะ มีทุกฉบับนั่นแหละ แม้ในซีรีส์ ในหนังพระพุทธเจ้าศาสดาของโลกกันก็มี เห็นบ่ ตอนที่พระโมคคัลลาไปป้อนข้าวแม่ แม่ทั้งกินทั้งหัวทั้งยิ้ม แต่ว่าพระโมคคัลลาเหลียวเบิ่งมองเข้าไปในภายใน ในความรู้สึกของแม่ใจนั่นน่ะ พุ้นอยู่ในนรกพุ้น ธรรมดาบ่ จนบ่อาจสามารถที่เฮ็ดให้สมาธิตั้งมั่นได้ ขนาดนั้นเด้ คุณของมารดาบิดานั่น เป็นคุณที่หาประมาณบ่ได้ กว้างใหญ่ไพศาล หาประมาณบ่ได้ ถ้าเพิ่นสิเทียบว่าคุณหรือเทียบอานิสงส์ เทียบเท่ากับพระอรหันต์พุ้นเด้ สำหรับลูก เป็นวันที่สำคัญมากๆเด้ พวกเฮาเคยเฮ็ดมาแต่เก่า ได้มื้อได้เว็นแล้ว บางทีก็ตายไป 10 ปีแล้วจั่งเฮ็ดเนาะ 10 ปี 20 ปี ซื่อว่าลูกเต้าเหล่าหลานที่ใหญ่ขึ้นมาหาเงินได้ เอามื้อนั้นเนาะเฮา เอามื้อนี้เนาะเฮา เอาหยังแน่ล่ะ ฆ่างัวสองโต ฆ่าควายแน่ ฆ่าหมูเป็ดไก่แน่ หอยแครงแมลงภู่แน่ แต่กี้มันบ่ทันได้มีอาหารทะเล มาก็สระปลานำนาเนาะ นำหนองนานำสระเจ้าของเอง หรือว่าไปซื้อสระผู้อื่นนี่ เห็นบ่ มันบ่ต่างกับการทำพลีกรรมต่างๆ บูชายัญเด่น ฆ่าผู้อื่นเพื่อให้เจ้าของเป็นสุข เป็นไปบ่ได้ เป็นไปบ่ได้ ฆ่าผู้อื่นเพื่อสิให้ทำบุญให้กับบุคคลผู้ตายก็เป็นไปบ่ได้ มันบ่ไป เพราะว่ามันบ่บริสุทธิ์ มันมีการฆ่าสัตว์ตัดชีวิตในงานนั้น มีเหล้าพร้อม เหล้านี่เป็นที่หนึ่ง ประเทศอันนี้เนาะ เหล้านี่เป็นที่หนึ่งอยู่แล้ว ว่างานใดบุญใดก็ซ่าง ใส่แต่คำว่าบุญ แต่ว่าเหล้ามาก่อน ความเมามาก่อน เมาในแบบบุญนั่นแหละ นั่นแหละจั่งว่าเวลาเฮาไปเอิ้นไปหา ไปบอกบุญ บอกให้มางานแก้ข้าวหา ทางนี้เอิ้นว่าแก้ข้าวหา ภาคอีสานเฮา ทางพวกนั้นว่าเอิ้นทำบุญ 100 วันมั่ง ทำบุญอุทิศหามั่ง ทางภาคกลางก็ดี ทางคนจีนเอิ้นว่าทำหยังล่ะ บรรพบุรุษหยังหั่นน่ะ นั่นแหละ บัดนี้ถ้ามันผิดโดยบ่บริสุทธิ์แล้ว มันบ่ไป มันบ่ถึง มันบ่ได้เสียเลย อันนี้คือภาคอีสานเฮาจั่งซี้ กินเหล้าก่อนอันดับหนึ่งเนาะ นี่ก็เสียแล้ว จบแล้ว บ่มีหยังได้ มาฆ่าสงฆ่าสัตว์อีก หาปูหาปลา สมัยตะกี้ เดี๋ยวนี้ก็ฆ่างัวฆ่าควาย ปูปลาตะกี้ก็มีอยู่แล้ว งัวควายก็มีแล้ว แต่ว่าเหล้านี่มีที่หนึ่ง เนี่ย บ่ได้เด้อ บ่ได้เลย บอกให้ตรงๆ เลยว่าบ่ได้เลย เบิด 200,000 300,000 ก็ว่าไปเด้ เนาะ จ้างหนัง จ้างหมอลำเด้ตะกี้เนาะ จ้างรถแห่ จ้างอิหยังก็ว่าไป แม้กระทั่งมีการบวชอุทิศหาจั่งซี้ บ่มีทาง บ่ได้นะ แล้วจั่งว่าในความสำคัญของมื้อนี้ ซึ่งเป็นของที่ทำได้ง่าย บ่เป็นของยาก แต่ว่ามันปีหนึ่งมีครั้งเดียวอะนะ แต่ครั้งเดียวนี่คุ้มค่าเด้ ปีหนึ่งมีครั้งเดียว เพราะว่าเฮาจะ การให้ทานในพุทธศาสนา หรือตัวอย่างเนติแบบอย่างที่พระโมคคัลลาลงไปดับไฟนรก ก็เป็นเหตุให้เฮารู้จักว่าเรื่องของกรรมบางอย่างมันก็แก้กันบ่ได้ดอก มันแก้บ่ได้ ทุกอย่างล่ะว่า บ่ว่าแต่บางอย่าง คือพระโมคคัลลาลงไปดับไฟนรกซอยมารดาขึ้นจากนรก บ่แม่นแต่อันเรื่องเดียวเด้ หลายแม่อยู่เด้ที่เพิ่นลงไปนั่นน่ะ แม่ผู้หนึ่งอยู่ในมหาอเวจี เลยเอิ้นพระโมคคัลลาดับไฟนรกมั่ง แม่อีกองค์หนึ่งคันอยู่ในโลลุวนรก นรกเย็น แม่อีกผู้หนึ่งคันว่าอยู่ในนรกขี้เถ้าร้อนนะ แม่อีกผู้หนึ่งคันอยู่ในคูตนรก อยู่ในมูตรคูถ กินขี้ กินน้ำเมือกน้ำหนอง กินอิหยังที่สกปรกที่สุดนั่นแหละ เพิ่นน่ะสี่ห้าแม่แล้วเด้นี่ ตั้งแต่เว้าแม่พระโมคคัลลานี่ แม่พระสารีบุตรก็เหมือนกัน แม่ผู้หนึ่งก็ว่าเป็นเปรต อยู่ในระหว่างแม่น้ำโรหิณี ข้ามไปข้ามมา หากินของเสียของเน่า ทั้งพวกขยะหยากเยื่อ อันเป็นอาหารของหมู่เปรต แม่อีกผู้หนึ่งก็หากินกองมูตรกองคูถอิหยังต่างๆ นี่เป็นตัวอย่าง เป็นตัวอย่างที่มาพยายามซอยทั้งสองพระองค์เพิ่นนั่นแหละ พระโมคคัลลากับพระสารีบุตรเป็นตัวอย่างของเฮา จนเบิดวิธีที่สิเฮ็ดแล้ว พุทธเจ้าจึงส่งพระญาณไปบอกโมคคัลลา มันบ่อาจสามารถกระทำได้ โดยอาศัยกำลังแห่งเธอภิกษุแต่เพียงผู้เดียว แม้นเธอจะมีฤทธิ์เดชมากเพียงใดก็ช่างเถอะ ให้กลับมานะ บ่อาจสามารถสิแก้สิ่งทั้งหลายเหล่านี้ได้ เธอต้องกลับมาแหละ เพิ่นกลับมาแล้วก็มาคุยกับพุทธเจ้า พุทธเจ้าก็บอก ต้องอาศัยกำลังของหมู่ภิกษุสงฆ์ที่มาในทิศทั้ง 10 หมายถึงว่ามาในที่ต่างๆ มาในที่ต่างๆ นั่นแหละ ทิศทั้ง 10 ก็เลย กำลังของเธอบ่อาจสามารถ แต่เธอต้องทำโดยสังฆทาน หมายถึงว่าทานเป็นของสงฆ์โดยรวม บ่ได้ให้จำเพาะเจาะจงผู้ใดผู้หนึ่ง คำว่าสงฆ์เนี่ย บ่แม่นจำเพาะเจาะจง ถ้าจำเพาะเจาะจงเอิ้นว่าปาฏิปุคคลิกทาน เฉพาะเจาะจง คือภิกษุองค์นั้นๆ เน้นลงไป หรือปวารณา เน้นลงไปว่า ปวารณาไว้ว่า พระคุณเจ้าต้องการสิ่งใดบอกกับผม บอกข้าน้อย บอกผู้ข้าก็ว่าไป นี่เอิ้นว่าปวารณาในเฉพาะหนึ่ง แต่ว่าคำว่าสังฆทานคือรวมหมู่ บ่ได้จำเพาะเจาะจง บ่ได้เน้นว่าองค์นั้นองค์นี้องค์ใด บ่เน้น เป็นรวม แล้วพระพุทธเจ้าจึงบอกว่าโมคคัลลา สารีบุตร เพิ่นมาทั้งสองแล้วบัดนี้ ในมื้อ 15 ค่ำเดือน 7 คือมื้ออื่น อันเป็นวันจุติจิต แห่งมหาโพธิสัตว์เจ้าสัพพัญญูทั้งหลาย ก็สิได้จุติในมื้อนั้น มื้อนั้นจะเป็นวันมหาปวารณา มหาปวารณาหมายถึงเพิ่นพุ้นเด้ ปวารณาตัวเองเพื่อสิมาแก้ไข หรือว่าเป็นให้ปัญญาของโลก ให้ปัญญาแก่หมู่สัตว์ เปิดความมืดให้แก่หมู่สัตว์ นำแสงสว่างมา และเพิ่นจั่งว่า นัตถิปัญญาสมาอาภา แสงสว่างใดสิเสมอด้วยปัญญาไม่มี เป็นวันที่เป็นมหาปวารณาเนี่ย คือผู้ใหญ่ มหาแปลว่ายิ่งใหญ่อยู่แล้ว เพิ่นภาวนาในตัวเอง ในมื้อที่จุติเคลื่อนที่เข้าสู่ครรภ์พระมารดาจากสวนดุสิต นั่นแหละ มีเพียงวันเดียวเท่านั้น เพราะว่าดูก่อนโมคคัลลาสารีบุตร เธอทั้งหลาย เธอจงเตรียมอาหารหวานคาว ตลอดทั้งเครื่องอุปโภคบริโภค หรือปัจจัยทั้งสี่ อันเป็นที่ให้หมู่แก่ภิกษุทั้งหลายได้ใช้ นั่นแหละ แล้วก็เตรียมไว้ แล้วก็ถวายแก่หมู่สงฆ์เถิด นี่ที่มา นั่นแหละ นี่คือที่มา แล้วเธอจงอุทิศให้เจาะจงว่า มารดาบิดา เท่านั้น และผลแห่งการอุทิศให้แด่มารดาบิดาของเธอทั้งหลายนั่นน่ะ ก็จะพ้นออกได้เจ็ดชั่วโคตร คุ้มบ่ มื้อเดียว มื้อเดียว แล้วก็บ่จำเป็นต้องมีของมากเด้ พ้นจากทุคติอบายภูมิ พ้นจากความทุกข์อันเกิดอยู่ในอบายภูมิ มีสัตว์นรก มีเปรต แม้กระทั่งเดรัจฉาน แต่ว่าผู้ที่สูงอยู่แล้ว หมายถึงเทวดาอินทร์พรหม พ่อแม่เฮาเป็นเทวดาอินทร์พรหมจั่งซี้ พวกนั้นเว้นไว้ เอาเฉพาะพวกตกต่ำ นี่เพิ่นกรุณาขนาดนั้นนะ เพิ่นหาวิธีซอย เรียกว่าพุทธาธิษฐานไว้ก็ว่า จั่งว่ามันเป็นวันที่สำคัญมากๆ แล้วเฮาก็บ่ได้เฮ็ดโดยไปยุ่งยากกับพิธีกรรมพิธีการอิหยัง ที่เฮาเคยเฮ็ดมาว่าทำบุญหาพ่อหาแม่ตามประเพณีบ้านเมือง ถ้าบ่เฮ็ดก็ย้านไทบ้านเขาว่า บ้านเมืองเขาว่า เนาะ ถ้าบ่เอิ้นคนเอิ้นแขกเอิ้นผู้มีเกียรติมา มีการเลี้ยงเหล้าเมายาเข้าไปอีก มีการฆ่าสัตว์เข้าไปอีก มีหลายๆ อย่างที่ความมอมเมามหรสพครบงัน อย่าคิดว่าสิได้ บ่มีทาง ถ้าผู้ใดว่าได้ มาพิสูจน์กัน เฮาว่าบ่ได้ มันเห็นมาพอแฮงแล้ว อิหยังอิหยังก็ดี นั่นแหละ บ่ได้เลย น้อยๆ ก็บ่ได้ สมมุติ อันพวกว่า มื้อนี้เขาจำเพาะเจาะจงอุทิศบุญหาเจ้าเด้อนี่ ยายทอง ลูกเจ้าสิเฮ็ดบุญมื้ออื่นไปรับ มาล่ะ เขาเปิดโอกาสให้มาล่ะ มาแล้วลูกเรา ลูกเจ้าของเองกับเจ้านั่นต่างๆ เมาอยู่ว่าซั่น พุ้น ลาบเป็ด ลาบไก่ ลาบงัว ลาบควาย เมาแอะๆ จนบางพวกก็ยากไปนำจ้างหนังจ้างหมอลำ ยากนำเด็กน้อยตีกันแน่นั่นแน่ มันเป็นตาได้อยู่ว่าซั่น นั่นแหล้ว ผู้อันพาว่า เตรียมตัวไหว้พระรับศีลเด้อ ก็ว่ามาเมา มันจะไปได้อีหยัง นั่นแหละ จั่งว่ามันบ่ได้ มันเริ่มต้นผิดแต่ทีแรกแล้ว ก็บ่ได้ไปเลย ม่วนแต่เจ้าของเว้าก็เว้าไปตามพิธี แล้วเข้าใจว่าได้ เข้าใจเอาเอง ทั้งๆ ตัวเองก็บ่ฮู้บ่เห็นนั่นน่ะ สุดท้ายแล้วมันเบิดเวลานั่นปุ๊บ ก็ไห้ขึ้นเมือคือเก่า ไปตกนรกคือเก่า นี่ตัวอย่าง ยกตัวอย่าง ผู้เป็นเปรตก็เป็นเปรตคือเก่า บ่ได้หยัง ผู้ใดได้ สัตว์ที่นำมาฆ่า ปลาเบิดสระนั่นแหละ ที่เอามาฆ่าใส่งาน งัวกับควายนั่นแหละที่ฆ่า หมูนั่นแหละ เป็ดนั่นแหละ หอยแครง แมลงภู่ และปลาดุกหมู่นั่นแหละ ได้ เข้าใจบ่ล่ะ นี่คือยกตัวอย่างที่เคยเห็นมา ที่เฮาเคยประสบพบเห็นมา มาระลึกเบิ่งเอาเด้นี่ มันได้อยู่บ่ อันที่เขาเฮ็ดนี่ มันบ่ได้ซะเลย นั่นแหละจั่งว่า ก็เป็นตาน่าสงสาร หลายๆ คนก็ โอ๊ย เลิกเซางานเก็บนั่นนี่มา กูดีใจหลาย กูเฮ็ดบุญให้พ่อแม่กู ซั่น มันบ่แม่นได้เฮ็ดบาปเด้นั่น จักว่ามันเฮ็ดบุญเด้นั่น เริ่มต้นแต่กินเหล้าพุ้นนะ ดีบ่ดีลูกเต้าผิดเถียงกัน มึงออกหน่อย อีห่านี่ มึงได้มูลหลาย เนาะ มึงได้มูลหลายกว่ากู สวนมึงก็ได้ ควายมึงก็ได้เกินกูอีก ลูกติด กูนี่เฮ็ดนำพ่อนำแม่มา มึงบ่ได้เฮ็ดหยังปานใด เถียงกันอยู่พี้ มึงออกหลายๆ ว่าเด้ มันมีสารพัด นั่นแหละ นี่ความจริงที่ทุกคนพบมาเบิดแล้วล่ะ อันนี้มื้อนี้ก็เลย แต่มื้อนี้เฮาเฮ็ดง่ายๆ น้ำขวดเดียวก็ได้ ขนมห่อหนึ่งก็ได้ พ้นเบิด เพราะเฮาอาศัยกำลังพุทธาธิษฐานหรือพุทธบารมีเป็นประธานอยู่แล้ว แล้วก็อาศัยคณะสงฆ์และหมู่สงฆ์จำนวนมาก นั่นแหละ เอาตัวนี้ เอากำลังตัวนี้ซอย เอากำลังตัวนี้ซอย แล้วก็ของที่ได้มาบริสุทธิ์ บริสุทธิ์คือบ่ได้ไปปล้นไปจี้ไปฆ่า ทุกคนให้ตั้งจิต ตั้งใจ ตั้งเจตนาเอาไว้ ตั้งไว้แต่กลางคืนพุ้น ว่ามึง กูสิเฮ็ดบุญอันนี้ ทานอันนี้ไปหาแม่กู พ่อกู นี่มันก็เริ่มไปแต่ตอนนั้นล่ะ ของตกแก่หมู่สงฆ์ปุ๊บ มันก็ไปของมันเองดอก เฮาบ่ได้ว่าหยังดอก เฮาว่าในใจเฮานั่นน่ะ มันบ่หาตะกล่าวคำใดเลยก็ได้ มันสำเร็จตอนที่คิด เมื่อคิดแล้ว ของตกแก่หมู่สงฆ์ปุ๊บ ไปปุ๊บ ได้ถึงเจ็ดชั่วโคตรเด้บัดนี้ เจ็ดชั่วชาติ เจ็ดชาติ เจ็ดภพก็ว่าไป ขนาดนั้นแหละ แล้วก็เป็นของที่ทำง่ายๆ นี่ บางคนก็ลัดใส่บาตรอยู่พุ้นเลย นึกเอาในใจมันก็ไปของมันเอง บัดนี้สงฆ์เพิ่นก็สิมาเฮ็ดของเพิ่นดอก และนี่คือวัตถุของทาน ถ้าสิเปรียบเทียบว่าปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวก แล้วแต่ไผสิเฮ็ดไป อันนี้บ่ได้กำหนดอันใดหนึ่ง เพียงแต่ยกตัวอย่างแค่น้ำขวดเดียว แค่ขนมไข่หนึ่งก้อน และหรือแม้ข้าวเพียงหนึ่งทัพพีก็ซ่าง จักบ่ล่ะ แล้วจั่งซั้น แล้วก็อุทิศให้แด่มารดาบิดาของเธอเถิด เนี่ย ผู้อยู่ในทุคติเนี่ยก็พ้นออกจากทุคติไปสวรรค์ ขนาดนั้นเด้ แต่เว้าย้อนหลังขึ้นไปเว้าเรื่องของพระโมคคัลลาภาสารีบุตร ก็เพิ่นเป็นผู้มีบารมีมาก บารมีใหญ่ อุปัฏฐากเพิ่นก็มีแต่เศรษฐีทั้งเก้าเนาะ เศรษฐีนวโกฏิ พวกมีเงินหลาย แม้กระทั่งพระเจ้าพิมพิสาร แม้กระทั่งพระเจ้าปัสเสน ก็เป็นอุปัฏฐาก ปวารณาไว้กับพระโมคคัลลาภาสารีบุตรจั่งซั้น ก็จั่งซั้นแล้ว เขาเจ้าต้องการกุฏิสี่หลัง พระโมคคัลลาบอกพระเจ้าพิมพิสารต้องการกุฏิสี่หลัง มันก็เฮ็ดให้คราวเดียวโลดแล้ว ของกษัตริย์เฮ็ดเนาะ พระสารีบุตรมื้อนี้กับพระเจ้าปัสเสนก็เฮ็ดให้ ฮอดแย่งกันเฮ็ดพู้นแหล้ว ว่าธรรมดาเขาเจ้าแย่งกันทำบุญเด้ รู้จักบ่ล่ะ บ่คือพวกเฮาได้แย่งกันทำบาปเนาะ แย่งกันทำเด้ โอ้ย จักไผเป็นไผแล้ว นำอาหารหวานคาวเป็นร้อยอย่างพู้นแหละ เอามาถวายแด่ คือเขาเจ้าปวารณาไว้ เจาะจงไว้ แต่ว่าพระโมคคัลลาภาสารีบุตรน่ะ บ่ได้รับเฉพาะเจาะจง เจาะจงว่าอันนี้แด่พระคุณเจ้า แต่ที่นี่พระโมคคัลลาภาสารีบุตรถวายแด่หมู่สงฆ์ เลยเอาอาศัยกำลังของหมู่สงฆ์ สงฆ์หมู่มาก นั่นแหละครับ เป็นเหตุหลายอย่างดอกที่เพิ่นเว้าเรื่องอานิสงส์ของการให้ทาน ทานพระพุทธเจ้าแม้ 100 ครั้งนั่น แม้ 100 ครั้งนั่น ว่าไม่อาจสามารถที่เทียบได้กับสังฆทานแม้เพียงครั้งเดียวกับหมู่สงฆ์ และเพิ่นก็มีเหตุให้เว้าตัวนั้นอยู่ ในนี่คือผลของทานก็จะเป็นเครื่องอาศัยของกายเนาะ อาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ แต่ว่าผลของธรรมในมื้อนั้นเพิ่นสิแสดงธรรมเด้ หลังจากถวายทานแก่หมู่สงฆ์ทั้งเบิดแล้ว พระพุทธเจ้าแสดงธรรม ถ้าสิว่านะ อนุปุพพิกถา อานิสงส์ทาน ศีล ภาวนาน่ะ เว้ารวบๆ เว้าเรื่องทาน เว้าเรื่องศีล เรื่องภาวนา อานิสงส์ของทาน อานิสงส์ของศีล อานิสงส์ของภาวนา แต่ว่ามื้อนั้นพวกเฮาสิบ่เว้ายาวปานนั้น มื้ออื่นนี่ พวกเฮาสิพากันสวดทำความเคารพนอบน้อมกับพระพุทธเจ้าทั้งเบิดซะก่อน คือนะโมเม ต่อมาก็เป็นธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร คือสวดเอาเอง ทุกคนก็สวดพร้อมกัน หมู่พระนี่ก็สวดทั้งเบิด สวดพร้อมกัน มันสิมีเพิ่นสิพานำดอก แล้วก็ปฏิจจสมุปบาทนะ นี่แหละ นี่เป็นหลัก กระแสเสียงธรรมอันเป็นคำสั่งสอนของพระพุทธเจ้านี่ จะเป็นเครื่องนำทาง นำสติ นำปัญญาของมารดาบิดาของเฮา ที่ได้รับส่วนบุญไปแล้ว เป็นเครื่องดำเนินชีวิตตัวเอง บ่ให้ผิดพลาด บ่ให้ตกต่ำ เหมือนที่เคยผ่านมา เฮาเฮ็ดสองอย่าง ตะกี้ก็สองอย่างเหมือนกัน แต่ที่พระพุทธเจ้าบ่ทันตาย เพิ่นเป็นผู้เทศน์เอาเอง บัดนี้เฮาเป็นกระบอกเสียงเพิ่นเอาซะ พวกเฮานี่รวมเป็นกระบอกเสียงเพิ่น นำธรรมของเพิ่นนั่นออกมาแสดง แม้นสิเป็นภาษาบาลีก็ช่างเด้อ รู้เรื่องคือเก่า จิตวิญญาณเดียวกัน ความรู้สึกเดียวกัน เขาหังรู้ดอก นั่นแหละ สิเป็นเครื่องชี้นำทางในภพชาติต่อไปที่เขาเจ้าสิเกิด เป็นเครื่องที่ฝังไว้ในจิตในใจเขาเจ้าเองนั่นแหละ คือพวกเฮาสร้างอุปนิสัยมาเนี่ย มันจึงมาทำบุญทำทานร่วมกันได้ หมู่พระภิกษุสงฆ์นี่ก็เหมือนกัน สร้างอุปนิสัยมาร่วมกันแหละ จึงได้ธรรมะนี่มานำทาง เมื่อถึงเวลามันก็มาของมัน เพราะว่ามันเคยสร้าง มารดาบิดาของเฮาก็คือกันนั่นแหละ ถ้าได้รับแล้วจังซี่ เขาเจ้าก็เรียกว่าติดเป็นอุปนิสัยไปในจิตวิญญาณนั่นแหละ นะ จั่งว่า เฮาเฮ็ดง่ายๆ เฮาบ่ได้มีพิธีอิหยังมาก ผู้ใดมีของหยังมาถวาย มากองๆ ไว้ทางหน้านั่นโลด คนทั้งหลายก็ไปทางพุ้น เพราะว่าบ่มีถาดอาหารนั่นล่ะ อาหารก็จัดตั้งไว้โต๊ะแรกพุ้น ในครัวพุ้น พระก็หยิบเอา แล้วก็เอาบาตรมาตั้ง ส่วนอื่นๆ ก็เอาไว้ข้างหน้าเต็มอยู่นั่นแหละ ทางนี้ก็สองแถว นั่นก็สองแถว นั่นก็สองแถว หลวงพ่ออยู่กลาง ย้านผี ใช่ว่าล่ะ เอา พอ